మీ కిచెన్ కౌంటర్ పైన ప్రతిదాన్ని సెపరేట్‌గా బాటిల్స్‌లో పెట్టి చిరాకొచ్చేస్తుందా? అయితే ఇది చూడండి. దీంట్లో 2 కంపార్ట్మెంట్స్ ఉంటాయి. ఒక సైడ్ డిష్ వాష్ లిక్విడ్ వేసుకోవచ్చు. ఇంకొక సైడ్ హ్యాండ్ వాష్. స్క్రబ్బర్‌తో ఇలా ప్రెస్ చేస్తే చాలు కావాల్సిన లిక్విడ్ మాత్రమే పైకొస్తుంది. లిక్విడ్ అస్సలు వేస్ట్ అవ్వదు. రెగ్యులర్ దానిలాగా స్క్రబ్బర్‌ని లిక్విడ్‌తో ముంచం కాబట్టి లిక్విడ్ ఎప్పుడు నీట్‌గా, ఫ్రెష్‌గా ఉంటుంది. స్మెల్ కూడా అస్సలు రాదు. ప్లాస్టిక్ క్వాలిటీ కూడా చాలా బావుంది. డిషెస్ అన్నీ వాష్ చేసేసిన వెంటనే పక్కనే ఉన్న హ్యాండ్ వాష్‌తో చేతులు కడిగేసుకోవచ్చు. సూపర్ కన్వీనియంట్ కదా! చాలా తక్కువ బడ్జెట్‌లో వచ్చేస్తుంది. లింక్స్ కావాలంటే కమెంట్ చేసేయండి. ఓకే దెన్ బై.